యూట్యూబ్ ఛానల్ టుడే బ్లాగ్. ఈరోజు వాన వచ్చేసింది. ధనుష్క వానలో ఏం చేస్తుందో చూసేద్దాం రండి. ఏం చేస్తున్నావు? ఏం చేస్తున్నావురా? ఏం చేస్తున్నావు వానలో? పైన గొడిగేసుకో, గొడేసుకో, గొడిగేసుకో, పైకేసుకో, గొడిగేసుకోవాలి నాన్న. ఇలాగా అది వెరీ గుడ్. ఇలా పట్టుకో, ఇలా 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 అది వెరీ గుడ్. వాన చూడండి ఎంత బాగా వస్తుందో. చాలా రోజుల తర్వాత ఈరోజు బాగా ఉక్కపోస్తుంది. మరి ఎంతసేపు వచ్చిద్దో వాన. చింతల్లి ఇలా పట్టుకోవాలని చెప్పేసానా నేను. గొడుగు పట్టుకోవడం రావట్లేదు మా బుడ్డి దానికి, కానీ గొడుగు కావాలంట. ఇచ్చేసి నాకు ఇవ్వు, నాది ఇచ్చేసి. మరి ఇట్లా వెనక్కి వేసుకోవాలి గొడుగు. అమ్మా బూ చింతలి, బూ చింతలి, బూ బూ. ఏమొస్తుందిరా? ఏమొస్తుంది? ఏమొస్తుంది చెప్పు. వాన వస్తుందాను? వాన వస్తుందా చింతల్లి? వాన వచ్చేస్తుందా? ఏమొచ్చింది? వాన. గో చింతల్లి కోసం వాన వచ్చేసింది. టామీ ఏమంటుందిరా చింతల్లి? ఏమంది? బా అందా. మేక ఏమంది మరి? ఓహో, పిల్లి ఏమంది? అందా. డక్ ఏమంది? డక్ బ్యాక్ బ్యాక్. కోడి ఏమంటుంది? కోడి కుక్కడొక్కు. నెమలి ఏమంది? నెమలి నెమలి కాదు, నెమలి కాదు. కోకిల ఏమంది? కోకిల అట్లా అంటది. అమ్మో గొడుగేసుకో, గొడుగు పైకి వేసుకో, వాన వచ్చేసిద్ది. లేకపోతే అలా పడుకుంటారా గొడుగు మీద? గుండు ఇది చూడరా. హాయ్ చెప్పు. హాయ్ ఫ్రెండ్స్ అని చెప్పు. హాయ్ ఫ్రెండ్స్. హాయ్ డా చెప్పు చింతల్లి. చెప్పవా? చెప్పవా? నీ సైకిల్ ఏది మరి? నీ సైకిల్ కూడా తడిచిద్దేమో వానకి. దంచు. అప్పుడు చల్లగా ఉంది కదా చింతల్లి, చల్లగా ఉంది కదా. అబ్బో ఏ గొడిగేసుకోవాలి వానలోకి వెళ్ళేటప్పుడు. అది వెరీ గుడ్. తెలిసిపోతున్నాయిరా నీకు అన్నీ చిన్నోడా. ఇటువైపు చూడు. గొడిగేసేసుకున్నావా? బావ్ బావ్ దంచు. అలా వేసుకొని వెళ్ళాలి వానలోకి. వెళ్ళు అమ్మో, వెళ్ళరా. గొడిగేసుకొని వెళ్ళు. అది అలాగా. వావ్. దెబ్బలు పడితే పైకి వేసేసుకోవాలి. దంచు బావ్. ఏం ఆలోచిస్తున్నారా? హాయ్ ధనుషు. ధనుషు గాడు. అబ్బో మరి సైకిల్ గొడిగేసుకోవాలి. వేసేసుకోవాలి. అమ్మో అమ్మో సైకిల్ తీసుకెళ్ళు. బాంబులు పెంచున్నాయి. వచ్చేసాయి, వచ్చేసాయి. ధనుషు బాంబులు పెంచుతున్నారు. వేసుకోవాలి.
పెట్టేసాయి, బాంబులు వెళ్తున్నారు. ఏ యాక్టింగ్ ఏ ఏ ఏ ఇచ్చుడు. ఏ పైన వేసుకోవాలి గొడుగు, అట్లా వేసుకో. అది వెరీ గుడ్. రాక్షస్ అండి, నాకు అసలు గొడుగే ఇవ్వట్లేదు అసలు. రాక్షస్ చూడాడు. హాయ్ చెప్పు. హాయ్ హాయ్. వాన వస్తుంది. వాన వచ్చి వాన డాన్స్ అవుతుంది. వాన వచ్చి వాన వాన వచ్చి వాన. ఓ గొడుగు మాత్రం వదలవే. ఫైనల్కి ఎట్టనో లాగేసుకొచ్చాను, అసలు రావట్లేదు వానలో నుంచి. అమ్మ ఇతడు అమ్మో ఎక్కడికి వెళ్తావు ఇంకా? ఇక్కడ నీళ్ళు వస్తారా? చూడండి వానలో అయితే మా ఆట అయితే అయిపోయింది. చూడండి ఇంట్లోకి వచ్చి స్టార్ట్ చేసింది అల్లరి. చూడండి ఇక్కడ చూడండి బాడీ చాలా దాచి పెట్టేసింది. చూడండి ఒకసారి తెలియక పడుకుంటే నేను అసలు వెనకాల బాగా గుచ్చిపోయింది. ఏంటా అని చూస్తే అది బాడీ దాచిపెట్టుకుంటుంది. అలాగే ఏమి అక్కడ దాచుకుంటే వాటర్ వస్తాయా? ఏరా ఇక్కడ దాచిపెడితే వాటర్ వస్తాయా నీకు? ఏరా దెన్షి చెప్పు, వాటర్ వస్తాయా? వస్తాయి. వాన వచ్చేసింది కదా, మరి ధనుష్ గడికి ఏదైనా తినాలనిపించిద్దేమో, చేసేద్దాము. నేను ఏం చేస్తానో మీరు చూసేయండి. చూడండి ఫస్ట్ అయితే మా వారికి పెసలు అంటే ఇష్టం అనమాట వాన వచ్చినప్పుడు. అందుకని పెసల్లో కొంచెం రాళ్ళు అవి ఉన్నాయి, అవి వేరేస్తున్నాను. చూడండి పెసలు అయితే కంప్లీట్ అయిపోయాయి. నెక్స్ట్ ధనుష్ గడి కోసం 3 minutes ఎగ్ పాప్కార్న్. చూసారా, ఇది గోల్డెన్ సిజిల్ అనమాట. ఫ్లేవర్స్ ఉంటాయి వీటిలో, నేను ఈ ఫ్లేవర్ తెచ్చుకున్నాను. చూద్దాం ఇది చేసి ధనుష్ గడికి నచ్చుతుందో లేదో చూద్దాం. ఇదిగోండి వేసేసుకున్నాను. నెక్స్ట్ మూత పెట్టేసుకోవాలి. వచ్చావు, ఏం కావాలి చెప్పు, ఏం కావాలి? అన్నిటినీ గట్టి కొడితే పరిష్కారమా? చెప్పు ఏం కావాలి? హలో ఏం కావాలరా? పప్పు అవుతుంది, ఆగు వెయిట్. అయిపోయింది. మా కోసం మేము పెసలు, ధనుష్ గడి కోసం పాప్కార్న్. ధనుష్ గడికి పాప్కార్న్ కావాలండి. చూడండి ఎలా అడుగుతుంది. ఏం కావాలి? ఓకే పట్టు, పట్టుకో సరిగా. సూపర్గా ఉన్నాయి చింతల్లి, తినేసేయి. వాటరా? చూస్తున్నాను, ఆగున్నాను. ఇదిగో తాగేసేయి. ఓకేనా? పద మరి పాప్కార్న్ తినేద్దు కానీ పద. నువ్వు పడుతుంది, చూసుకోవే. అల్లరి పిల్ల. బా టీవీ కూడా పెట్టేసుకున్నావా? మరి ఏంట్రా, రిమోట్ ఎవరు నొక్కుతారా? అబ్బో ధనుషు టేస్ట్ చేయి, ఎలా ఉందో? ఎలా ఉన్నాయి? సూపర్ ఉన్నాయా? ఎలా ఉంది ధనుషు చెప్పు నాకు. సూపర్గా ఉన్నాయి, థ్యాంక్స్. చూడండి మా ధనుష్ గారు చూడండి ఎలా ఎంజాయ్ చేస్తుందో లైఫ్. టీవీ చూసుకుంటూ అబ్బా బయట మా అన్న పడుతుంటే పాప్కార్న్ తింటుంది. ఇవే
వాన అయితే తగ్గలేదు ఫ్రెండ్స్. 6 అయింది టైము. ఫ్రెండ్స్ చెప్పు హాయ్ ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్ చెప్పు మంచిగా. చూసారు కదా మా పాప హై ఫ్రెండ్స్ అని చెప్తుంది ఇప్పుడిప్పుడే. సరే ఫ్రెండ్స్, ఈ వాన వచ్చింది కదా అని మా ఇంట్లో ఇలా చేశాను నేను. చాలామంది మన ఛానల్ చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు. ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. వెంటనే ఏ వీడియోస్ పెట్టినా మీకు వెంటనే వస్తాయి కాబట్టి. సరే ఫ్రెండ్స్, థ్యాంక్ యూ.